무대 지켜주셔서, 객석 지켜주셔서 너무 감사드리고요. 추우시죠? 아, 여기 뭐 보니까 연인분들도 오시고, 그리고 가족분들이 꽤 많이 오셨네요. 예. 너무 좋습니다. 아이고, 뭐, 데모하세요? 네. 반갑습니다. 그래서 오늘 주말 저녁인데, 오늘 여러분들 또 무대 끝나고 여러분들 가족, 여러분들 그 친구, 또 가까운 분들과 재밌는 시간 보내는데, 오늘 여기 올 하이원 오셨는데 저를 보고서 이영현 씨 본 게 여러분들한테 꼭 추억으로 남았으면 좋겠다는 마음으로, 예. 오늘 뭐 제 노래들은 여러분들이 아실만한 노래들로 몇 곡 준비했어요. 그러니까 이 노래는, 이번에 띄워드릴 노래는, 저 잠깐 물 좀 마실게요. 이 곡은 벌써 이 노래가 나온 지가 몇 년도야? 3년 전 노래가 됐네요. 예. 제가 불러서 히트하진 않았고요. 예, 어떤 오디션에서 참가자가 불러서 덩달아 히트가 된 노래입니다. 본능적으로 띄워드릴게요. 처음 널 바라봤던 순간 찬란한 전율이 잊지 못해. 좋은 사람인지 모르겠어. 미친 듯이 막 끌리면서 끌어다니지라 왠지 사랑일 것만 같아. Yeah.